도끼 잡아드렸어 도끼 개는요 도끼 깜짝 놀래 아이고 나는 도끼 아니요 새끼동스르렁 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 거문고탕에 현악이 나라와 주부를 주었다던지 방산학선생과 동갑이 되니 내가 상자를 모으자 자라는 도끼 간을 요왕에게 바칠 생각에 다급보고 아무것도 모르는 도끼는 자라 등에 앉아 소상팔경을 다 구경하며 도끼도 심장매여 한찌구 다절리시고 치와자자 둘시 야길래라 야길래라 태우산이야기여 한찌구 다절리시고 지와자자 둘시 당장 중압조리에 수분의 진동 한대 아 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